안녕하세요, 여러분. 도입니다. 오늘은 리뷰를 하는 시간이 아닙니다. 제 영상을 예전부터 보신 분들은 제가 예전에 사신 먹방이라는 컨텐츠를 했던 걸 알고 계실 겁니다. 그러니까 제 구독자님 분들 중에서는 제가 말하는 게 되게 좋아서 말을 많이 하는 걸 좋아하시는 분들도 있고, 제가 중간에 먹는 소리가 나잖아요. 이 먹는 소리를 또 좋아해 주시는 분들이 계시더라고요. 그래서 예전에는 이 먹는 소리를 또 중점적으로 하는 컨텐츠인 노토킹 사신 먹방을 했었어요. 근데 생각보다 이 노토킹 사신 먹방에 대한 반응이 많이 없는 것 같아서 제가 이게 약간 비중이 좀 줄이다가 한동안 안 했었거든요. 그 사신 먹방을 기억을 해주시는 분이 계시더라고요. 이 사신 먹방도 좀 했으면 좋겠다라는 의사표현을 해주셔서 그러면 내가 진짜 그냥 이렇게 리뷰가 아닌 내가 진짜 먹고 싶은 음식을 먹는 사신 먹방을 해야겠다 하면서, 저도 사실 말을 하는 걸 되게 좋아하는 사람이라서 말 안 하고 노토킹 먹방하는 거 되게 답답하고 그랬거든요. 그래서 그런 말을 하는 좀 수다를 좀 섞어보는 그런 컨텐츠를 한번 해보자라고 생각해서 오늘은 수다 사신 먹방을 해보려고 합니다. 그래서 제가 시킨 거는 청담 곱덕이라는 곳에서 소곱창 떡볶이 매운맛과 참치마요 덮밥 이 두 가지를 시켰고, 함께 얇은 단무지가 같이 왔습니다. 제가 너무 좋아하는 곱창과 떡볶이 만남. 비주얼 진짜 지금 끝나요. 냄새 진짜 끝장나고요. 음. 오, 맛있어요. 와, 색깔이 진짜 엄청 빨개요. 오, 달아. 오, 매운 듯 달아요. 와, 이거 대박. 곱창 누린내 날까봐 걱정했는데 누린내 안 나네요. 여기 아까 마늘이 뭉쳐져 있었거든요. 와, 그 부분 먹으니까 그냥 마늘 떡볶이. 와, 깻잎 부분 들어가니까 깻잎 내 향도 엄청 많이 나고. 와. 이 떡볶이는 약간 뭐가 이렇게 학교 앞에서 먹는 떡볶이 같은 그런 맛인데, 은근히 이게 매운맛이 진짜 쌓이네. 맛있어요. 곱창과 떡볶이 진짜 잘 어울리는구나. 곱창도 맛있는 애고 떡볶이도 맛있는 애인데 두 개 합히니까 진짜 맛있네요. 쌀떡. 매워.
막 말을, 이게 습관이 있어가지고 저도 모르게 막 이런 맛이 어쩌고 여기 뭐가 어떻게 들어가고 막 그런 얘기가 막 튀어나올 것 같은데, 그러면 설탕 리뷰랑 다를 게 크게 없잖아요? 물론 아이템의 차이가 있지만. 이건 먹는 게 위주니까 삼키는 장면이 다 들어가겠죠. 이게 되게 달아서 이렇게 맛있긴 한데 끝맛이 약간씩 질려가네요. 약간. 맛은 있는데. 요즘 떡볶이 가격들은 진짜 많이 오른 것 같긴 해요. 얘는 물론 곱창이 들어있긴 하지만 배달 음식 시켜 먹으려 그러면은 그냥 기본이 그냥 뭐 하면 2만 원인 것 같아요. 그냥 어느 순간 불현듯 되게 비싼데 이 생각이 들 때가 있다니까요. 근데 이렇게 맛있게 걸리면 다행이지만 진짜 만약에 시켰는데 맛까지 없어 봐. 그러면 진짜 싫은 거예요. 여기는 계란을 2개나 넣어줬네요. 뜨거워. 뭔가 오늘은 지금은 비가 그쳤어요. 되게 우중충한 느낌이라 가지고 조명을 다 켰는데도 다른 날보다 약간 좀 살짝 어두운 느낌? 얼굴이 약간 어둡게 나올 수도 있을 것 같아요. 곱이 진짜 가득. 이제 국물은 그만 퍼먹어야겠다. 너무 달아요. 입안 한가득이. 곱창 다 먹어야지. 얘는 냉장고에 들어갔다 나오면 냄새 날 것 같아요. 큰일 났다. 바지 흘렀다. 마지막 라스트 곱창. 이 곱창은 구운 곱창 맛이 그냥 그대로 나니까 진짜 그게 좋은 것 같아요. 맛있다.
빅토리아 탄산수 키위 맛인데 이거 진짜 맛이 되게 여러 가지인데 탄산수인데 0칼로리잖아요. 근데 얘는 뭔가 진짜 키위 음료 같아요. 이 탄산수 진짜 괜찮아요. 고기 먹고 막 이런 뭐 먹으면 좀 이상하게 탄산이 그렇게 땡겨요. 근데 개인적으로 콜라나 사이다는 너무 달아가지고 이렇게 먹고 나면 약간 입이 뭔가 이렇게 개운하지 않는 느낌이었는데 탄산수가 제일인 것 같아요. 저는. 너무 배부르게 잘 먹었습니다. 이 컨텐츠는 어떻게 살려봐야 할까요? 솔직 리뷰는 약간 말하는 게 위주인데 요거는 먹는 걸 중점으로 해서 약간의 수다를 곁들여서 하는 걸 해보자 했는데 이게 먹다 보니까 저도 모르게 리뷰하던 버릇이 나와가지고 자꾸 그 리뷰랑 비슷하게 가니까 분명히 보시는 분들은 이게 도대체 리뷰랑 뭐가 달라? 그럴 수 있을 것 같아서 이걸 좀 고민을 해봐야 될 것 같아요. 요거는 이제 여러분의 의견이 좀 필요합니다. 여러분들의 생각은 어떤지 한번 들어보고 싶어요. 제가 영상 올리면서 커뮤니티에 공지글도 같이 할게요. 이렇게 설문조사? 이런 거 할 수 있잖아요. 일단 1번 원래 하던 대로 노토킹으로 한다. 2번은 수다를 떨되 되게 애매한 느낌이지만 그래도 그냥 여러 가지 그냥 얘기를 맛에 대한 얘기도 하고 그냥 그렇게 그냥 한다. 3번 뭔가의 주제를 정해서 오늘은 이런 얘기를 해볼게요. 오늘은 어떤 얘기를 해보겠습니다. 이런 얘기를 하면서 주제를 정해놓고 약간 수다 떨듯이 약간 그런 얘기를 하면서 한다. 어떤 게 나을까요? 3번 쪽에 좀 더 마음이 가긴 하는데 이 주제라는 걸 또 어떻게 정할지가 또 고민이란 말이에요. 저희가 좀 소통하는 그런 먹방 컨텐츠를 만들고 싶었던 건데 좀 고민이 많이 됩니다. 여러분의 의견이 있다면 댓글로 남겨주세요. 커뮤니티 댓글이나 여기나 어디든 남겨주세요. 네, 여러분들과 이제 친해지고 싶습니다. 그럼 여기까지 마무리하고 저는 또 인사드리도록 할게요. 뭔가 두서없는 오늘의 영상도 봐주셔서 너무너무 감사드립니다, 여러분. 그럼 저희는 또 다음 영상에서 만나요. 여러분, 오늘도 이만 안녕입니다. 안녕. 남편 리뷰를 좋아하시는 분들, 남편이 나와서 얘기해주는 걸 좋아하시는 분들께 참 안타까운 소식이지만 이 콘텐츠는 리뷰가 아니니까 굳이 남편의 리뷰가 들어갈 필요가 없죠. 네, 남편 리뷰 없습니다, 여러분. 히.